العالمين. قل أغير الله أبغي ربا وهو رب كل شيء ولا تكسب كل نفس إلا عليها ولا تزر وازرة وزر أخرى ثم إلى ربكم مرجعكم فينبئكم بما كنتم فيه تختلفون. وهو الذي جعلكم خلائف الأرض ورفع بعضكم فوق بعض ورفع بعضكم فوق بعض درجات ليبلوكم فيما آتاكم إن ربك سريع العقاب وإنه لغفور رحيم. صدق الله العظيم. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. އައްސަލާމު ޢަލައިކުމް. ރައްޔިތުންގެ ހިތްތަކުގަ އިސްލާމް ދީނަށް ލޯބި ޖެއްސުމާ، ދީނަށް އަހުލުވެރިކުރުމުގެ މަޤްޞަދުގަ ފުވައްމުލައް ސިޓީ ކައުންސިލުން މި ސިޓީގެ ސްކޫލްތަކާ ގުޅިގެން ކޮންމެ ރަމަޟާން މަހަކު ކުރިއަށް ގެންދާ އިސްލާމް ދީނާ ސައިންސް ފޯރަމް 1445ގެ ދެވަނަ ފޯރަމަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. ކީރިތި ޤުރުއާނުގެ މޫރިތި އާޔަތްތަކުން މިރޭގެ ފޯރަމް ފައްޓައިދިނީ ފުވައްމުލައް ސްކޫލްގެ ދަރިވަރު ހަމްނާ ބިންތި މުޙައްމަދު ސިނާން. 2017 ވަނަ އަހަރުން ފެށިގެން ފުވައްމުލައް ސިޓީ ކައުންސިލުން ސިލްސިލާ ގޮތެއްގަ ބާއްވަމުން އަންނަ މި ފޯރަމަށް މިއަހަރު އަޅުމެން މިވަނީ ބަދަލުތަކެއް ގެނެސްފަ. އެގޮތުން ފޯރަމްގަ ބަލާލެވޭ ދާއިރާތައް ފުޅާކުރުމުގެ މައިގަނޑު މަގްސަދެއްގަ ފޯރަމްގެ ނަން ޤުރުއާނާ ސައިންސް ފޯރަމްގެ ނަމުން އިސްލާމް ދީނާ ސައިންސް ފޯރަމްގެ ނަމަށް މިވަނީ ބަދަލު ކުރެވިފަ. އަދި ހަމަ އާއްމުންނަށް ފޯރަމް ބަލަން އަދި އަޑުއަހަން ވަނުމުގެ ފުރުސަތު ފުޅާކުރުމަށް އަޅުގަނޑުމެން މިއަހަރުގެ ފޯރަމް މި ގެނެސްދެނީ ޙާފިޡް އަޙްމަދު ސްކޫލްގެ ޖާގަ ތަނަވަސް ހޯލްގަ. މި ފޯރަމް ކުރިއަށް ގެންދަނީ ކޮންމެ ސްކޫލަކަށް ވެސް ވަކި މައުލޫއެއް ނެގުމަށްފަހު، ސްކޫލްތަކަށް އެ މައުލޫ ހަވާލުކޮށް ދުރާލާ ތައްޔާރުވެގެން. މިކަމަށް ސްކޫލްތަކުގެ ވެރިންނާ މުދައްރިސުން އަދި ބެލެނިވެރިންގެ ފަރާތުން ފެންނަ އެއްބާރުލުން ފާހަގަކޮށް، މި ފުރުސަތުގަ ކައުންސިލްގެ ނަމުގަ ޝުކުރު ދަންނަވަން. ދަރިވަރުންގެ ހުށަހެޅުން ނިމުމުން ކޮންމެ ރެއަކުވެސް ފޯރަމްގެ އިލްމުވެރިންގެ ޕެނަލްގަ ބައިވެރިވެވަޑައިގަންނަވާ އިލްމުވެރިން ދަރިވަރުންގެ ހުށަހެޅުމަށް އަލިއަޅުވާލުމުގެ އިތުރުން މައުލޫއާ ގުޅޭގޮތުން އިތުރު މައުލޫމާތު ފޯރުކޮށްދޭ ގޮތަށް ވަނީ ހަމަޖެހިފަ. އެގޮތުން މިރޭ އިލްމުވެރިންގެ ޕެނަލްގަ ބައިވެރިވެވަޑައިގަންނަވަނީ އައްޝައިޚް މުޙައްމަދު ސިނާން، އައްޝައިޚް އަޙްމަދު އިރުފާން އަދި އައްޝައިޚް ޙުސައިން ނަޝާތު އިބްރާހީމް. މި ފޯރަމްގަ ރޭ މުޙައްމަދު ޖަމާލުއްދީން ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅާދީފަ ވާއިރު، ރޭގެ ފޯރަމްގަ އެ ސްކޫލްގެ ދަރިވަރުން ބަލާލާފަ ވަނީ ކީމިޔާ ނުވަތަ ކެމިސްޓްރީ މި މައުލޫއަށް. އެ ސްކޫލްގެ ހަތް ދަރިވަރަކު ހުށަހަޅާދިން މި ފޯރަމްގަ ކީމިޔާއާ ގުޅޭގޮތުންނާ ދާއިރާގަ މަސައްކަތްކޮށްފައިވާ ހަތް މުސްލިމް އިލްމުވެރިއެއްގެ މައުލޫމާތު ވަނީ ގެނެސްދީފަ. މިރޭގެ ފޯރަމް އަޅުމެންނަށް ހުށަހަޅާދޭނީ ފުވައްމުލައް ސްކޫލްގެ ދަރިވަރުން. ފުވައްމުލައް ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅާދޭ މައުލޫއަކީ އިންޖިނިއަރިން. ހުރިހާ ބޭފުޅުންނަށް ވެސް މި ފޯރަމަށް ދައުވަތު އަރުވަން. ބިސްމިއްލާހިއްރަޙްމާނިއްރަޙީމް. ވަޑައިގެން ތިއްބެވި އެންމެހާ ޙާޟިރީން، ދުރާއި ގާތުން މި ފޯރަމް ބައްލަވަމުން އަދި އަޑުއައްސަވަމުން ގެންދަވާ އެންމެހާ ބޭފުޅުން، އައްސަލާމް ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. މިރޭ ފުވައްމުލައް ސްކޫލުން މި ހުށަހަޅާދެނީ އިސްލާމް ދީނާއި ސައިންސް މި މައުޟޫގެ ދަށުން މެކޭނިކަލް އިންޖިނިއަރިން މި މައުޟޫ. މިރޭގެ ޕްރެޒެންޓޭޝަން ހުށަހަޅާދޭނީ އަޅުގަނޑު އައިޝަތު ޝައިމާ އަޙްމަދު ނާޒިމް، ޢަލީ އާކިލް ޙުސައިން، ފާތިމަތު އީން އަމީން އަދި މަރިޔަމް އީނާ އަޙްމަދު. އެންމެ ފުރަތަމަ ހުށަހަޅާ މިދެނީ މައުޟޫއާ ގުޅޭގޮތުން ތައްޔާރުކުރެވިފައިވާ ރިޕޯޓެއް. ރިޕޯޓް ހުށަހަޅާދީފައިވަނީ ފާތިމަތު ޔުމްނު ޙުސައިން. މީގެ އެތަކެއް ސައްތަ އަހަރު ކުރީއްސުރެ އިންސާނުން ޚިޔާލީ ކުރެހުންތަކާ ހުވަފެންތަކުން ދެކެމުން އައިސްފައިވާ ތަފާތު ބައިވަތް ބާވަތުގެ ރޮބަޓްތަކާ، އުޅަނދުތަކާ، މެޝިނަރީތައް މިއަދު މިވަނީ ހަގީގީ ދުނިޔެއިން ފެންނަން ފަށާފަ. އެތައް ސަތޭކަ އިންސާނުންނަށް އެތައް ގަޑިއިރަކުން ނޫނީ ނުކުރެވޭ މަސައްކަތް މިފަދަ އާލާތްތަކުން މަދު ސިކުންތުކޮޅެއްގެ ތެރޭގަ ނިންމާލެވޭ. އެތައް ހާސް އިންސާނުންނަށް ނޫފުލޭވަރުގެ ބަރުދަން މިފަދަ މެޝިންތަކުން އުފުލަމުންދަނީ ވަރަށް ލުއިފަސޭހަކަމާއެކު. އަދި އެތައް ދުވަހަކުން އިންސާނުން ދަތުރުކޮށް އުޅުނު ދުރު ރާސްތާތަކަށް މަދު މިނިޓްކޮޅަކުން ދަތުރުކޮށްލެވޭ ފަދަ އުޅަނދުތަކާ، ދުނިޔޭގެ ޖައްވު ފަހަނައަޅާ ފަޒާގެ ތެރެއަށް އަރާގެންދާ ފަދަ ރޮކެޓްތައް ވެސް މިއަދު އިންސާނާ މިވަނީ އީޖާދުކޮށްފަ. ސައިންސާ، ޢިލްމާ، ޓެކްނޮލޮޖީގެ އުޑުގަ ހުޅަނގުގެ ގައުމުތައް ފިޔަޖަހަމުންދާ ތަހުޒީބާ ތަމައްދުންގެ މިޒަމާނުގަ އެބަޔަކަށް އެންމެ ބޮޑަށް ފުރައްސާރަ ކުރެވި ފާޑުކިޔުން އަމާޒު ކުރެވޭ ބަޔަކީ މުސްލިމުން ކަމާމެދަކު ޝައްކެއް ނެތް. މުސްލިމުންނަކީ ތަންދޮރު ނުދަންނަ ޖާހިލު ބައެއްކަމަށް ސިފަކޮށް، އިސްލާމް ދީނަކީ ޒަމާނަށް ނުފެތޭ ބަދަވީ އެވޭލާ ދީނެއްކަމަށްވެސް ދަނީ ސިފަކުރަމުން. އަދި އިސްލާމުން ނެތް ދުނިޔެ މިހާރު އޮންނާނެ ގޮތް ދީނުގެ އަދާވާތްތެރިން ތަސައްވަރު ކުރަނީ ބޮންގޮއްވުމެއް، ލޭއޮހޮރުވުމެއް، އަތްކެނޑުމެއް، ބޯކެނޑުމެއް، ހަނގުރާމައެއް ނެތް ލާމަސީލު ދުނިޔެއެއްގެ ގޮތުގަ. އެހެން ނަމަވެސް، ހަގީގަތަކީ އެމީހުން އެކުރާ ދޮގު ޚިޔާލީ ތުހުމަތުތަކާ ވަރަށް ދުރު އެއްޗެއްކަން މުސްލިމުން ސައިންސްގެ ދުނިޔެއަށް ކޮށްދީފައިވާ ޚިދުމަތްތައް ދިރާސާކޮށްލުމުން ހާމަވެގެންދޭ. ބޭސްވެރިކަމާ، ހިސާބު ޢިލްމާ، ކެމިސްޓްރީއާ، ނުޖޫމީ ޢިލްމަކީ މީގެ ތެރެއިން ފާހަގަކޮށްލެވޭ ބައެއް ދާއިރާތައް. މުސްލިމުން ދުނިޔެއަށް ދޫކޮށްފައިވާ ޢިލްމާ އީޖާދުތަކުގެ ތެރެއިން ހަމައެކަނި މެކޭނިކަލް އިންޖިނިއަރިން، އާދެ، އޮޓޮމެޓިކް މެޝިނަރީގެ ދާއިރާއިން އެކަނި ބަލާލި ނަމަވެސް، މުސްލިމުން ކޮށްދީފައިވާ ޚިދުމަތްތަކާ ނުލާ ދުނިޔެ އޮންނާނެ ނާތަހުޒީބު އަނދިރި ގޮތް ޚިޔާލަށްވެސް ނުގެނެވޭ. މުސްލިމުން އީޖާދުކުރި އޮޓޮމެޓިކް ވޭލާ، ޕިސްޓަނާ، ކްރޭންކް ޝާފްޓާ، ސޯބުތަކާ، ސަރަކަޔާ، ސްޓީމް ޓާބައިން ފަދަ އާލާތްތަކާ ނުލާ، ސްޓީމް އިންޖީނުން ފެށިގެން ޕިސްޓަން އިންޖީނާ، ޓާބައިން އިންޖީނާ، ޖެޓް އިންޖީން ނެތް ދުނިޔެ އޮންނާނެ ގޮތް ތަސައްވަރު ކުރެވޭތޯ؟ ފެން ޕަމްޕުތަކާ، ފެނާ، ވައިގެ ބާރުގާ ހިނގާ މިލްކްތަކާ، ތަފާތު މެޝިނަރީތައް މުސްލިމުން އީޖާދު ނުކުރިނަމަ، މިހާރު މިދެކޭ އިންޑަސްޓްރިއަލް ރިވޮލިއުޝަނަށް ދުނިޔެ އަލިވިލޭނެ މަގެއް އަންދާޒާ ކުރެވޭތޯ؟ ބުއްދި ހައިރާންކޮށްލާ ފަދަ މި އުފެއްދުންތައް އިންސާނުން ހާސިލްކުރީ މިވީ 200 ވަރަކަށް އަހަރު ތެރޭގާ ކަމަށް ބުނާ ބުނުންތަކަކީ އެއްވެސް ހަގީގަތެއް ނެތް ހޭނުޖެހޭ ވާހަކަތަކެއް. އިންޖިނިއަރިންގެ މި އަޖާބު ކުރަނިވި އީޖާދުތަކުގެ ފެށުމަށް ބަލާލަން ބޭނުންވާ ކަމުގައި ވާނަމަ، އަޅުގަނޑުމެން ދަތުރުކޮށް ދާން ޖެހެނީ މީގެ 1000 އަހަރު ކުރީގެ އިސްލާމީ ދުނިޔެއަށް، އިސްލާމީ ތާރީޚްގެ ރަން ޒަމާނަށް. މިއަދު ޓެކްނޮލޮޖީއާ ޒަމާނީ އުފެއްދުންތަކުގެ މޭސްތިރިން ކަމުގަ ދައުވާކުރާ ޔޫރަޕް ޢިލްމީ ގޮތުން ކަނު އަނދިރީގަ އޮތް ޒަމާން، އާދެ، ޑާކް އޭޖްގަ ސައިންސްގެ ކުރިއަރާފައިވާ މި ހޯދުންތަކާ ޒަމާނީ އާލާތްތައް އީޖާދުވެ އުފަންވެގެން އައީ އިސްލާމީ ތަހުޒީބުގެ ދަންމަރުތައް ކަމުގައިވާ ބަޣުދާދާ، އަންދަލުސްއާ، މިސްރާ، އެހެނިހެން އިސްލާމީ ރަށްތަކުން ކަމާމެދަކު ދެބަސްވާނެ ޖާގައެއް ނެތް. އެހެނީ، މިއަދު ހުޅަނގުގެ ދުނިޔޭގެ އަދުލުވެރި އެތައް ސަތޭކަ ޢިލްމުވެރިންނަކާ، އެތައް ބައިވަރު އިންސްޓިޓިއުޝަންތަކުން ވެސް ދަނީ މުސްލިމުން ކޮށްދީފައިވާ މި ޢިލްމީ ޚިދުމަތްތައް ބަލާގަނެ، އޭގެ ޙައްޤު ތައުރީފް މުސްލިމު ޢިލްމުވެރިންނަށް ރައްދު ކުރަމުން. މި ސެޝަންގަ އަޅުގަނޑުމެން މި ބަލާލަނީ މުސްލިމު ޢިލްމުވެރިން ދުނިޔެއަށް ދޫކުރައްވާފައިވާ ޢިލްމީ ޚިދުމަތްތަކުގެ ތެރެއިން މެކޭނިކަލް އިންޖިނިއަރިންނަށް. އަޑުއިވިގެންދިޔަ ރިޕޯޓުން ވެސް އެނގިގެންދިޔަ ގޮތުގަ މުސްލިމް އިންވެންޓަރުން ވަނީ ދުނިޔެއަށް ތަފާތު އެކިއެކި އީޖާދުތައް ދޫކުރައްވާފަ. އެގޮތުން އަޅުގަނޑު އެންމެ ފުރަތަމަ މި ބަލާލަނީ މަޝްހޫރު ބައެއް މުސްލިމް މެކޭނިކަލް އިންވެންޓަރުންނަށް. އެންމެ ފުރަތަމަ ދުނިޔެއިން ފާހަގަކުރެވުނު މުސްލިމް މެކޭނިކަލް އިންވެންޓަރުންނަކީ ބަނޫ މޫސާ ތިން އަޚުން. މި ބޭފުޅުންނަކީ މީލާދީން ނުވަވަނަ ގަރުނުގެ ތެރޭގަ ދުނިޔޭގަ އުޅުއްވި މޫސާ ބިން ޝާކިރުގެ ތިން ދަރިކަލުން، މުޙައްމަދު، އަޙްމަދު އަދި އަލް ޙަސަން. މި ބޭފުޅުން ލިޔުއްވާފައިވާ މަޝްހޫރު ފޮތް ކިތާބުލް ޙިޔަލުގަ 100އަށްވުރެ ގިނަ އީޖާދުތައް ބަޔާންކުރައްވާފައިވޭ. އޭގެ ތެރޭގަ 73 ޓްރިކްސް، 15 އޮޓޮމެޓިކް ސިސްޓަމް، ހަތް ވޯޓާ ޖެޓް އަދި ތިން ވައްތަރުގެ ތެޔޮ ބައްތީގެ ފޯމިއުލާ ވަނީ ބަޔާންކުރައްވާފަ. މީގެ އިތުރުން މި ބޭފުޅުން ވަނީ ވޭލް ވެސް އީޖާދު ކުރައްވާފަ. އެގޮތުން ކޯނިކަލް ވޭލާ، ކޮންޓްރޯލް ވޭލާ، އޮޓޮމެޓިކް ވޭލާ، ޑަބަލް ސީޓް ވޭލް، ތްރޮޓްލިން ވޭލް އަދި ފެން އިސްކުރު އީޖާދު ކުރައްވާފައިވޭ. ގޭހާ ވައިގެ ޕްރެޝާ ކޮންޓްރޯލް ކުރުމާ ގުޅޭ އިންޖިނިއަރިންއާ ފެނުގެ ޕްރެޝަރުން އާލާތްތައް ހިންގުމުގެ ނިޒާމާ ޕްރެޝާ ސެންސާ ފާހަގަކުރެވޭ. މީގެ އިތުރުން ފެނުގެ ހަކަތައިން އަމިއްލަޔަށް ފެންއަރުވާ ވަޑާމާ، ވައިގެ ހަކަތައިން ފެންއަރުވާ ވަޑާމާ، ފެނުގެ ހަކަތައިން އަމިއްލަޔަށް އަޑުގޮވާ މެޝިނާ، ސްޓީލް ޔާޑް ތިލަފަތާ، ގޭސް މާސްކު ހިމެނޭ. ހަމަ އެފަދައިން ވެލިނަގާ ދައްގަނޑާ، ވާޖަހާ ގިރުބަޔާ، ފެން އިސްކުރުލީ ބޮއިލަރާ، ފިނިފެނާ ހޫނުފެން ލިބޭ ވޯޓާ ޑިސްޕެންސަރާ، އަމިއްލަޔަށް އަލި ކޮންޓްރޯލް ކުރާ ތެޔޮ ބައްތިޔާ، އަމިއްލަޔަށް ތެޔޮ އެޅޭ ބައްތި ވެސް އީޖާދު ކުރައްވާފައިވޭ. މިހާ ހިސާބުން މި ބަލާލަނީ އެހެން މަޝްހޫރު އިންވެންޓަރެއް ކަމުގައިވާ އަލް ޖަޒަރީއަށް. އަލް ޖަޒަރީ ދުނިޔޭގަ އުޅުއްވީ މީލާދީން 13 ވަނަ ގަރުނުގެ ތެރޭގަ. އަދި ރޮބޮޓިކްސް ނުވަތަ އޮޓޮމެޓިކުން ހަރަކާތްކުރާ މެޝިން، އޮޓޮމޭޓާގެ ބައްޕައަކީ އަލް ޖަޒަރީ. އެމަނިކުފާނު ލިޔުއްވާފައިވާ މަޝްހޫރު ފޮތް ކިތާބު ފީ މަޢުރިފަތިލް ޙީލަލް ހަންދިސިއްޔާ ނުވަތަ އަލް ޖާމިޢުލް ބަޔާނުލް ޢިލްމު ވަލް ޢަމަލުއް ނަފްޢީ ފީ ޞިނާޢަތުލް ޙިލާލްގަ 50އަށް ވުރެ ގިނަ އީޖާދުތައް ބަޔާން ކުރައްވާފައިވޭ. އޭގެ ތެރޭގަ 10 ވައްތަރުގެ ފެނުން ހިނގާ ގަޑިއާ، އުއްބައްތިން ހިނގާ ގަޑި، 10 ވައްތަރުގެ ބުއިމަށް ބޭނުންކުރާ ކަންވާރުގެ ވައްތަރު، 10 ވައްތަރުގެ ކަވާޖެހުމަށާ ދޮވުމަށް ވުޟޫކުރުމަށް ބޭނުންކުރާ އާލާ، 10 ވައްތަރުގެ ފެންއަރުވާ ވަޑާމުގެ ތަފާތު ޑިޒައިންތަކާ އަޑުއަޑު ނެރޭ މެޝިން، ފަސް ވައްތަރުގެ ފެން އުފުލާ މެޝިން، ފެން ޕަމްޕު، އަދި ފަސް އެހެނިހެން ވައްތަރުގެ ތަފާތު އާލާތްތައް ހިމެނޭ. ހަމަ އެފަދައިން އަމިއްލައަށް ހުޅުވޭ ދޮރާ، ސެގްމެންޓަލް ގިޔާ، ފެނުން އެނބުރޭ ސަރަކަޔާ، އަޑުއަޑުގޮވާ މެޝިނަކީ ވެސް އަލް ޖަޒަރީގެ ބައެއް އީޖާދުތައް. އެންސައިކްލޮޕީޑިއާ ބްރިޓެނިކާގަ ވާ ގޮތުން މެދު ޒަމާނުގެ ޔޫރަޕްގެ މަޝްހޫރު އިންވެންޓާ އިޓަލީގެ ލިއޮނާޑޯ ޑާ ވިންޗީގެ އީޖާދުތަކަށް އަލް ޖަޒަރީގެ އީޖާދުތަކުގެ ނުފޫޒު ފޯރާފައިވާ ކަމަށް ގަބޫލު ކުރެވޭ. ދެން މި ބަލާލަނީ މީލާދީން 13 ވަނަ ގަރުނުގެ ތެރޭގަ އަންދަލުސްގަ އުޅުއްވި މަޝްހޫރު އިންވެންޓަރެއް ކަމުގައިވާ އަލް މުރާދީއަށް. އަޙްމަދު ބުނި ޚަލަފް އަލް މުރާދީ ލިޔުއްވާފައިވާ މަޝްހޫރު ފޮތުގެ ނަމަކީ ކިތާބުލް އަސްރާރު ފީ ނަތާއިޖުލް އަފްކާރް. މި ފޮތުގަ އެމަނިކުފާނު ވަނީ 31އަށް ވުރެ ގިނަ އީޖާދުތައް ބަޔާން ކުރައްވާފަ. އޭގެ ތެރޭގަ 15 ވައްތަރުގެ ގަޑިއާ، ފަސް ވައްތަރެއްގެ ބޮޑު މެޝިނާ، ހަތަރު ހަނގުރާމާގެ މެޝިނަރީއާ، މައްޗަށް ފެން އުފުލާ ދެ މެޝިނާ، އަދިވެސް ތަފާތު އެހެން އާލާތްތައް ހިމެނޭ. މީގެ އިތުރުން ނަށާ މީހުނާ، ގުދުގުދުލައްވާ ހަރުފަޔާ، ހަނގުރާމަކުރާ ފަހުލަވާނުނާ، ޖަނަވާރުގެ ހަރަކާތްތައް ހިމެނޭ ތަފާތު އާލާތްތައް އެމަނިކުފާނު ވަނީ އީޖާދު ކުރައްވާފަ. ހަމަ އެފަދައިން އޮޓޮމެޓިކް ކަލަންޑަރާ ފެނުން ހިނގާ ގަޑިއަކީ ވެސް އަލް މުރާދީގެ ބައެއް އީޖާދުތައް. އެމަނިކުފާނު އީޖާދު ކުރައްވާފައިވާ ހަނގުރާމައިގެ އާލާތްތަކުގެ ތެރޭގަ ކިއްލާތަކުގެ ފާރު ތެޅުމަށް ބޭނުންކުރާ އާލާތްތަކާ، އަލިފާން ބޯޅައުކާ ދައްބާބާ ފާހަގަކޮށްލެވޭ. މިހާ ހިސާބުން މި ބަލާލަނީ އެހެން މަޝްހޫރު އިންވެންޓަރެއް ކަމުގައިވާ ތަޤިއްޔައްދީނަށް. ތަޤިއްޔައްދީން ލިޔުއްވާފައިވާ މަޝްހޫރު ފޮތުގެ ނަމަކީ އަލް ޠުރުޤު އައްސަނިއްޔާ ފީ އަލް އާލާތު އައްރޫޙާނިއްޔާ. އެމަނިކުފާނުގެ ބައެއް މަޝްހޫރު ހޯއްދެވުންތަކަށް ބަލާއިރު، ސްޓީމް ޓާބައިންނާ، ސްޓީމުން ހިނގާ ބުރަފައްޗާ، ސްޓީމް މުގުރާ ދައްޗާ، ސްޓީމް ޖެޓް، އަދި ތަފާތު މެކޭނިކަލް ގަޑިއާ ފެން ޕަމްޕު ހިމެނޭ. މިހާ ހިސާބުން ޕްރެޒެންޓޭޝަން ކުރިއަށް ގެންދާނީ އަލީ އާކިލް ހުސެއިން. ޝުކުރިއްޔާ ޝައިމާ. މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ މުސްލިމް ޢިލްމުވެރިންގެ މަޝްހޫރު ބައެއް މެކޭނިކަލް އީޖާދުތަކަށް. އެގޮތުން މުސްލިމުން ވަނީ ޝާފްޓާއި ގިޔަރު އީޖާދު ކުރައްވާފަ. އެންމެ ފުރަތަމަ ކްރޭންކް ޝާފްޓް އީޖާދު ކުރެއްވީ ބަނޫ މޫސާ. އަދި ވައްސޯބެއް އަނބުރާގެން ދެކޮޅަށް ދެމޭ ހަރަކާތެއް ލީނިއަލް މޯޝަން އެންމެ ފުރަތަމަ އީޖާދު ކުރެއްވީ އަލް ޖަޒަރީ. އަދި ކެމް ޝާފްޓާ، ޕިސްޓަނާ، ސެގްމެންޓް ގިޔަރާ، ސޯބުގެ ހަރަކާތްތައް ވަކި ލަސްމިނެއްގަ ހިފަހައްޓަން ބޭނުންކުރެވޭ އެސްކޭޕްމަންޓް ނިޒާމްވެސް އީޖާދު ކުރެއްވީ އަލް ޖަޒަރީ. ދެން މި ބަލާލަނީ މިފަދަ އެހެން އުފެއްދުމެއް ކަމުގައިވާ މިލް އީޖާދު ކުރެއްވި ގޮތުގެ ތަފްސީލަށް. އެގޮތުން މުސްލިމުން ވަނީ ވޯޓާ މިލް އީޖާދު ކުރައްވާފަ. އޭގެ ތެރޭގަ ގޮވާން މުގުރާ މިލްއާއި، އުއްދަނޑިން ހަކުރު އުފައްދާ ޝުގާ މިލްއާއި، ބްރިޖް މިލް ހިމެނޭ. އަދި މުސްލިމުން ވަނީ ވިންޑްމިލް ވެސް އީޖާދު ކުރައްވާފަ. އެގޮތުން މި ޒަމާނުގަ ބޭނުންކުރާ ވައިން ހަކަތަ އުފައްދާ ނިޒާމާ ވިންޑް ޓާބައިންގެ ތާރީޚު ވެސް ގުޅިފައިވަނީ މިފަދަ އުފެއްދުންތަކާ. އަދި މީލާދީން 11 ވަނަ ގަރުނުގަ ސްޓީލް މިލް، އާދެ، ދަގަނޑު ވިރުވާ މިލް ވެސް ވަނީ އީޖާދު ކުރައްވާފަ. އަދި މީލާދީން 17 ވަނަ ގަރުނުގަ އިންޑިއާގަ ވެރިކަންކުރި މޫގަލް އެމްޕަޔަރުން ވަނީ ރޯލާ މިލް އީޖާދު ކުރައްވާފަ. ދެން މި ބަލާލަނީ މިފަދަ އެހެން އުފެއްދުންތަކަށް. އެގޮތުން މީލާދީން 13 ވަނަ ގަރުނުގަ ދިއްލީ ސުލްޠާނިއްޔާ ވަނީ ކޮޓަން ޖިން، އާދެ، ކަފަ ސާފުކުރާ މެޝިން އީޖާދު ކުރައްވާފަ. އަދި ފައުންޓަން ޕެން، ދެލި އަޅާ ގަލަން، ދެލި ނުފާބާ ގޮތަށް އީޖާދު ކުރައްވާފައިވޭ. އަދި ފްލައިވީލް މީލާދީން 11 ވަނަ ގަރުނުގަ މުސްލިމް މޫޖިދު އިބުނު ބައްސާ ވަނީ އީޖާދު ކުރައްވާފަ. ދެން ޕްރެޒެންޓޭޝަން ކުރިޔަށްގެންދާނީ ފާތުމަތު އީން އަމީން. ޝުކުރިއްޔާ އާކިލް. މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ މުސްލިމް މެކޭނިކަލް އިންޖިނިއަރިންގެ އުފެއްދުންތަކުގެ ތެރެއިން ގަޑިއާ ބެހޭ ގޮތުން. ވަގުތަކީ މުސްލިމުންގެ އަޅުކަމާ ދިރިއުޅުމުގަ ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރާ އެއްޗަކަށްވުމާއެކު، ވަގުތު ބެލުމަށް ބޭނުންކުރާ ގަޑި އީޖާދުކުރުމުގެ ތާރީޚު އިސްލާމީ ޙަޟާރަތުގެ ވަރަށް ކުރީކޮޅާ ހަމަޔަށް ދަތުރުކުރޭ. އަދި މުސްލިމުންގެ މުހިއްމު ހުރިހާ ރަށެއްގަހެން މިފަދަ ބޮޑު ގަޑިތައް ބިނާކުރެވުނު. މީގެ ތެރެއިން ބައެއް ގަޑީގެ އުސްމިން 6 މީޓަރަށްވުރެ މައްޗަށް އަރާ. މުސްލިމުން އީޖާދުކުރި ގަޑިތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ އުފެއްދުމަކީ ވޯޓާ ކްލޮކް ނުވަތަ ފެނުގެ ބާރުގަ ހިނގާ ގަޑި. ކުރީގެ ގަދީމީ ޙަޟާރަތްތަކުގަ ވެސް ވަގުތު ބެލުމަށްޓަކާ ފެން ބޭނުންކުރެވިފައިވޭ. އެހެންނަމަވެސް އެއީ ވަރަށް އާދައިގެ ފަސޭހަ ގޮތަކަށް. އެގޮތުން ހުޅަނގުގެ ޙަޟާރަތްތައް ކަމުގައިވާ ގްރީކާއި، މިސްރާއި، އަދި އުތުރު އެފްރިކާގަ ބޭނުންކުރީ، ކަންވާރެއްގެ ތެރެއަށް ފެންއަޅައިގެން ކުޑަކުޑަ ލޯވަޅަކުން ކޮންޓްރޯލްކޮށްގެން އެ ފެން ބޭރުކުރުމުގެ ނިޒާމް، އައުޓްފްލޯ ކްލެޕްސިޑްރާ. އެގޮތުން ކަންވާރުން ފެންމަދުވާ މިންވަރަށް ބަލައިގެން ވަގުތު ކަނޑައެޅިގެންދޭ. އިރުމަތީގެ ޙަޟާރަތްތަކަށް ބަލާއިރު، ފާރިސް ކަރަޔާ، ހިންދު ކަރަ އަދި ސީނު ކަރައިގެ މީހުން ވަގުތު ބެލުމަށްޓަކާ ބޭނުންކުރީ، ފެންއެއްޗެއްގެ ތެރެއަށް ކަންވާރެއް ލޯވަޅެއް އަޅާފައިވާ ކަންވާރެއް ލައިގެން، އެ ކަންވާރަށް ފެންއެޅި، އަޑިއަށްދާ މިންވަރުން ވަގުތު ގުނުމުގެ ނިޒާމް، އިންފްލޯ ކްލެޕްސިޑްރާ. މުސްލިމުން ވަނީ މި ދެ ނިޒާމްގެ އެހީގަ ހިނގާ، އެހެން ނަމަވެސް ކޮމްޕްލެކްސް މެކޭނިކަލް ގަޑިތަކެއް އީޖާދުކޮށްފަ. އެގޮތުން މީލާދީން އަށްވަނަ ގަރުނުގަ އުމަވީ ޚިލާފަތުގެ ކޮއިލުގެ ތެރޭގަ ފެނުން ހިނގާ ގަޑިތަކެއް ބެހެއްޓިފައިވާ ކަމަށް ތާރީޚީ ލިޔުންތަކުގަ ބަޔާންވެގެންވޭ. މިހާ ހިސާބުން މި ބަލާލަނީ އިސްލާމީ ތާރީޚުގަ ފާހަގަކޮށްލެވޭ ބައެއް ގަޑިތަކަށް. މިގޮތުން އެންމެ ފުރަތަމަ މި ބަލާލަނީ ހާރޫނު ރަޝީދުގެ ގަޑިއަށް. މީލާދީން ނުވަވަނަ ގަރުނުގަ އައްބާސީންގެ މަޝްހޫރު ޚަލީފާ ހާރޫނު ރަޝީދު، ރޯމަން އަމްބަރާތޫރު އަދި ފްރާންސްގެ މަޝްހޫރު ރަސްގެފާނު ޗާލިމާންއަށް ފޮނުއްވި ވެދުންތަކުގެ ތެރޭގަ ފެނުން ހިނގާ ގަޑިއެއް ވާކަމަށް ހުޅަނގުގެ ލިޔުންތަކުގަ ބަޔާންވެގެންވޭ. އަދި މި ގަޑި ހިންގާނެ ގޮތާ ބަލަހައްޓާނެ ގޮތުގެ އިރުޝާދު ދޭނެ މީހުން ވެސް މި ވަފްދުގަ ހިމެނޭ ކަމަށް ބުނެވޭ. މި ގަޑީގެ މޮޅުކަމުން އަޖައިބުވެގެން އޭރުގެ ހުޅަނގުގެ މުޤައްރިރުން ލިޔެފައިވަނީ، ހާރޫނު ރަޝީދު ޗާލިމާންއަށް ފޮނުއްވި ގަޑިއާ މެދު ބެލެވެނީ އެއީ އަޖައިބުތަކުގެ ތެރެއިން ބޮޑު އަޖައިބެއް ކަމުގައި. އެހެން މުޤައްރިރަކު ވިދާޅުވަނީ، މި އަޖައިބު ކުރުވަނިވި އާ މެކޭނިކަލް އުފެއްދުން ކަމުގައިވާ ފުރިހަމަ ބްރާސް ގަޑިއަކީ ފެނުން ހިނގާ ގަޑިއެކޭ. 12 ގަޑިން ގަޑި ހިނގާ މި ގަޑީގެ އެތެރޭގައިވާ މަޢުދަންގެ ބޯޅަތަކެއް ކޮންމެ އެއްގަޑިއިރަކުން ވެއްޓި ޖެހުމުން ތިރީގައިވާ ރަނގަބީލަކުން އަޑުގޮވައެވެ. އަދި ގަޑީގެ މަތީބައިގައިވާ 12 ދޮރުން ކުރެ ކޮންމެ ދޮރެއްގެ އެތެރޭގައި އަސްވާރެއްގެ ސިފައިގައިވާ ބުދުތަކުން ބުދެއް ގަޑިއަކު އެއްފަހަރު ދޮރު ހުޅުވިގެން ބޭރަށް ނުކުމެ. އަދި މިނޫން ވެސް ތަފްސީލްކޮށްދޭން އުނދަގޫ އެތައް ކަމެއް މި ގަޑީގައިވޭ. ކޮންމެއަކަސް ހާރޫނު ރަޝީދު ފޮނުއްވި ހަދިޔާތަކުގެ ތެރެއިން ގިނަ ތަކެތި މިއަދުވެސް ހުޅަނގުގެ ދާރުލް އާސާރުތަކުގައި ފެންނަން ހުރި ނަމަވެސް، މި ގަޑި ވަނީ ގެއްލިފަ. ނަޞާރާ ފާދިރިންގެ ތެރެއިން ބަޔަކު މި ގަޑީގެ ތެރޭގައި ޝައިޠާނެއް އުޅޭ ކަމަށް ތުހުމަތުކޮށް، މި ގަޑި ކަނޑުފެއްތީ ކަމަށްވެސް ބައެއް ރިވާޔަތްތަކުގައި އައިސްފައިވޭ. ދެން މި ބަލާލަނީ އިބްނު އަލް ހައިސަމްގެ ގަޑިއަށް. އިބްނު އަލް ހައިސަމް ދުނިޔޭގަ އުޅުއްވީ މީލާދީން 10 ވަނަ ގަރުނުގަ. މަޝްހޫރުވެފައިވަނީ އޮޕްޓިކްގެ ބައްޕަގެ ނަމުން. އިބްނު އަލް ހައިސަމް ލިޔުއްވި ފޮތް މަޤާލާ ފީ ޢަމަލުލް ބިންކަމްގަ ވަނީ ފެނުން ހިނގާ ގަޑި، ވޯޓާ ކްލޮކް ހަދާނެ ގޮތް ވަރަށް ތަފްޞީލްކޮށް ބަޔާންކޮށްދެއްވާފަ. އިބްނުލް ހައިސަމްގެ ގަޑި އީޖާދު ކުރެއްވީ އެދުވަސްވަރު ހުރި ގަޑިތަކުގެ ވަގުތު މުޅިން ޞައްޙަ ނޫން ކަމުން ކަމަށް ބުނެވެ. ޚުދު އޭނާ ވަނީ އެ ގަޑީގެ ފުރިހަމަކަމަށް ތަޢުރީފް ކުރައްވާ، އެފަދަ އެހެން ގަޑިއެއް އޭގެ ކުރިން ހެދިފާ ނުވާ ކަމަށް ވިދާޅުވެފަ. ތުލައިތަލާގެ ބޮޑުގަޑިއަށް ބަލާއިރު، މިގަޑީގެ މޫޖިދަކީ އަންދަލުސްގެ ބޭފުޅެއް ކަމުގައިވާ އަލް ޒަރުޤަލީ. މިއީ ވަގުތުގެ އިތުރުން ހަނދުމަހުގެ ދުވަސްތައްވެސް އެނގޭ ގޮތަށް ފަރުމާކުރެވިފައިވާ ގަޑިއެއް. މި ފެނުން ހިނގާ ގަޑި ފަރުމާކުރެވިފައިވަނީ ހަނދުގެ ދައުރުވުމާ ގުޅިގެން ދިޔަވަރަށް އަންނަ ބަދަލުތަކުގެ ސަބަބުން ގަޑީގެ އެތެރޭގައިވާ ފެން ދައުރުވުމަށް އަންނަ ބަދަލުތަކުން ދުވަސް ބަދަލުވާ ގޮތަށް. ނަޞާރާއިންގެ ރަސްގެފާނު އަލްފަންސޫ ތުލައިތަލާގެ މައްޗަށް ވެރިވެގަތުމަށްފަހު، މިގަޑި ހިނގާގޮތާ މެދު އަޖައިބުވެގެން، ގަޑި ހިނގާގޮތް ބެލުމަށް ރޫޅާލުމަށްފަހު، އެއްވެސް މީހަކަށް މިގަޑި އަލުން ރާވަން ނޭނގުނު ކަމަށް ބަޔާންވެގެންވޭ. މީގެ އިތުރުން، ދިމިޝްގެ ބާބް ޒޭރުން ބޮޑުގަޑިއަށް ބަލާއިރު، މިގަޑީގެ މޫޖިދަކީ ރިލްވާނު ސަޢާތި. އިބްނު ބަތޫތާ މިގަޑިއާ މެދު ވިދާޅުވަނީ، ބާބް ޒޭރުން ދޮރުއަށިން ވަދެގެން އަންނަ މީހާގެ ކަނާތް ފަރާތުގަ ބޮޑު ދޮރެއްގެ ތެރޭގަ ކުޑަދޮރުތަކެއް ލާފައިވާ އުސް އިމާރާތެއް ފެންނަން ހުރޭ. މި ކުޑަދޮރުތައް ހުންނަނީ ދުވަހުގެ ވަގުތުތަކުގެ އަދަދު ޖަހާ ބޭރުފުށުގަ ރީދޫ ކުލަ އަދި އެތެރެ ފަރާތުގަ ފެހިކުލަ ލާފަ. ކޮންމެ އެއްގަޑިއިރަކުން އެގަޑިއަށް ޖަހާފައިވާ ކުޑަދޮރެއްގައިވާ ރީދޫ ކުލަ، ފެހިކުލަ ބަދަލުވޭ. ބަލާބެލުމަށް ހީވާނީ އެތެރޭގަ މީހަކު ހުރެގެން ގަޑި ޖެހުމުން މި ހަރަކާތްތައް ގެންނަހެންނެއް. މުސްތަންޞަރިއްޔާ މަދަރުސާގެ ބޮޑުގަޑިއަށް ބަލާއިރު، މިގަޑީގެ މޫޖިދަކީ ޢަލީ ބުން ސަޢުލަބް. މީ ދިމިޝްގެ ބާބް ޒޭރުން ބޮޑުގަޑިއާ ދާދި އެއްގޮތަކަށް ވަގުތު ބުނެދިނުމަށްޓަކާ ދުވާލު ކުލަ ބަދަލުވާ އަދި ރޭގަނޑު ދިއްލޭ ގޮތަށް ފަރުމާކުރެވިފައިވާ ގަޑިއެއް. އިބްނުލް ޚަލަފް އަލް މުރާދީގެ ބޮޑުގަޑިއަށް ބަލާއިރު، މިއީ އިރުގެ އަލިން ދިއްލޭ ގަޑިއެއް. މިއީ އެންމެ ފުރަތަމަ ސޯބު، ގިޔަރު އަދި ދިރޭ ރަހަ މާކިއުރީ ބޭނުންކޮށްގެން ހިނގާ ގޮތަށް އީޖާދު ކުރެވުނު ގަޑި. މިހާ ހިސާބުން ޕްރެޒެންޓޭޝަން ކުރިއަށް ގެންދާނީ މަރިޔަމް އީނާ އަޙްމަދު. ޝުކުރިއްޔާ އިން. ދެން މިހާ ހިސާބުން އަޅުގަނޑު މި ބަލާލަނީ މުސްލިމް އިންވެންޓަރުންގެ ތެރެއިން. މުސްލިމް އިންވެންޓަރުން ތެރެއިން އަލް ޖަޒަރީގެ އެއްގަޑިއަށް. މި މެދުޒަމާނުގެ ގަޑިތަކުގެ ތެރެއިން އެންމެ ފުރިހަމަ އަދި އެންމެ އަޖައިބު ކުރުވަނިވި ގަޑިކަމަށް ބުނެވޭ. އެތެއްގެ މަތީގަ ހެދިފައިވާ ޓަވަރެއްގެ ގޮތަށް ސިފަކުރެވޭ މި ގަޑީގަ މެކޭނިކަލް އިންޖިނިއަރިންގެ ތަފާތު ގިނަ ބައިތަކެއް ހިމެނިފައިވޭ. އަލް ޖަޒަރީގެ ކިއްލާ ގަޑި. އަލް ޖަޒަރީގެ މި ބޮޑު ގަޑިއަކީ އެމަނިކުފާނު އެބޭފުޅާގެ މަޝްހޫރު ފޮތުގަ ހިމަނާފައިވާ އީޖާދުތަކުގެ ތެރެއިން އެންމެ ފުރަތަމަ މެޝިން. މި ގަޑިއަކީ ވަގުތު ބެލުމުގެ އިތުރުން ރާހިއާއި، އިރާއި، ހަނދުގެ ދައުރުން ވެސް ބެލެވޭ ގޮތަށް ޑިޒައިން ކުރައްވާފައިވާ ގަޑިއެއް. އަދި ކޮންމެ ގަޑިއަކު އެއްފަހަރު ނަގަބީލު ވެސް ޖަހާ. އަލް ޖަޒަރީގެ އުއްބައްތި ގަޑި. އަލް ޖަޒަރީ ވަނީ އުއްބައްތިން ހިނގާ ގަޑީގެ ހަތަރު ވައްތަރެއް އޭނާގެ ފޮތުގަ ހިމަނާފަ. ކުރީގެ ޙަޟާރަތްތަކުގަ އުއްބައްތި ވިރިގެންދާ މިންވަރުން ގަޑި ބެލި ގޮތާ ހިލާފަށް، އަލް ޖަޒަރީގެ އުއްބައްތި ގަޑި މަސައްކަތް ކުރަނީ ބަރާއި، ސޯބާ، ކައްޕި ބޭނުންކޮށް، ވިރި ލުއިވަމުންދާ އުއްބައްތި މައްޗަށް އުފުލޭ ގޮތަށް ފަރުމާކުރެވިފައިވާ ނިޒާމަކުން. މީގެ އިތުރުން އެއްގަޑި މަސައްކަތް ކުރާ ގޮތަށް ބަލާއިރު، އުއްބައްތި ވިރެމުންދާ މިންވަރުން އެއްފަރާތުގަ އިންނަ އިންސާނެއްގެ ސޫރައިގަވާ ބުދުގެ އަތުގަވާ ފަންސޫރަކުން ވަގުތު ބުނެދީ އިޝާރާތްކޮށްދޭ. އެއްގަޑި އިރުވުމުން އަނެއްފަރާތުގަވާ މައުދަނުގެ ބޯޅަތަކުން ބޯޅައެއް ދޫންޏެއްގެ ސިފައިގަވާ ބުދުގެ ތުނބުން ވެއްޓި ރަނގަބީލު ޖެހޭ ގޮތަށް ވަނީ ފަރުމާކުރައްވާފަ. އަލް ޖަޒަރީގެ ރޮބަޓް ހާދިމުން. އަލް ޖަޒަރީ މި ރޮބަޓް ހައްދަވާފަވަނީ ދިޔާބަކިރްގެ ރަސްގެފާނު އެދިވަޑައިގަތުމުގެ މަތިން. މި ރަސްގެފާނު ވުޟޫ ކުރެއްވުމަށް ފެނާ، ތުވާލި އަދި ފުނާ ފޯރުކޮށްދޭ ގޮތަށް ހަރަކާތްކުރާ 12 ވަރަކަށް އަހަރުގެ ފިރިހެން ކުއްޖެއްގެ ސިފައިގަ ހަދާފައިވާ ރޮބޮޓެއް. އަދި މީގެ އިތުރުން އަލް ޖަޒަރީ ވަނީ އޮޓޮމެޓިކުން ފެނާ، ސައި އަދި ބުއިންތައް ފޯރުކޮށްދޭ އިންސާނުގެ ގޮތަށް ހާދިމުންގެ ރޮބޮޓެއް އީޖާދު ކުރައްވާފަ. އަލްޖަޒަރީގެ ރޮބޮޓިކް ކުރާ. އަލްޖަޒަރީ ވަނީ ވުޟޫ ކުރުމަށާ އަތްދޮވުމަށްޓަކާ އަމިއްލަ ޒާތުގަ ފެންއޮއްސާދޭ ކުރައެއް އީޖާދު ކުރައްވާފަ. ސާމާރާ ދޫންޏެއްގެ ސިފާގަ ހެދިފައިވާ މި ކުރާގެ ތުނބުގަ ފެން އޮއްސަން ބޭނުންވާ މީހާ އަތް ޖައްސާލުމާއެކު، އެ ކުރާ އަމިއްލަ ޒާތުގަ އަށްފަހަރާ އަރިވެ، އޭގެ ތުނބުން ފެން އޮއްސާދޭ. އަދި ފެން ބޭނުންކޮށް ނިމުމުން ފެނާ ސައިބޯންޏާ ތުވާލި ފޯރުކޮށްދޭ ގޮތަށް ވަނީ ފަރުމާ ކުރައްވާފަ. ދެން މި ބަލާލަނީ މުސްލިމް އިންވެންޓަރުން ހައްދަވާފައިވާ ފެން ޕަމްޕްތަކަށް. ފެނުގެ ބާރުގަ ހިނގާ ޕަމްޕާ ވައިން ހިނގާ ޕަމްޕް މުސްލިމުން އީޖާދު ކުރި. އަލްޖަޒަރީގެ ފޮތުގެ ޗެޕްޓާ ހާއްސަކުރައްވާފައިވަނީ ތިރިން މައްޗަށް ފެންފުނުމާ ބެހޭ މެކޭނިޒަމް މަސައްކަތްކުރާ ގޮތުގެ މައްޗަށް. މި ގޮތުން އެބޭފުޅާ އީޖާދު ކުރެއްވި ދެ ސިލިންޑަރުން ފެން ޕަމްޕް ކުރާ ނިޒާމް ފާހަގަކޮށްލަން ޖެހޭ. މިއީ ފެނުގެ އޮއިވަރުން އެނބުރޭ ސަރަކައެއްގެ ބާރުގަ 15 މީޓަރުގެ މައްޗަށް ފެން ފުނުމުގެ ގާބިލްކަން ލިބިފައިވާ ޕަމްޕެއް. މި ޕަމްޕްގައިވާ ލޮއިން ހަދާފައިވާ ދެ ސިލިންޑަރުގެ ތެރޭގައިވާ ޕިސްޓަން މެދުވެރިކޮށް، ފެން ފުނުމާ ގޮތަށް ބަލާއިރު، ސަކްސަން ޕަމްޕް އުފެއްދި ބާނީގެ ޝަރަފް ހައްގުވާ ފަރާތަކީ ވެސް އަލްޖަޒަރީ. އަލްޖަޒަރީ އުފެއްދެވި ސާކިޔާ ޗޭން ޕަމްޕަކީ އެންމެ ފުރަތަމަ ކްރޭންކް ޝާފްޓެއް ބޭނުންކޮށްގެން އުފެއްދި ފެން ޕަމްޕް. މި ޑިޒައިންގެ ޕަމްޕް ބޭނުންކޮށްގެން މި ޒަމާނާ ޖެހެންދެން ދިމިޝްޤާ އިސްލާމީ ދުނިޔޭގެ ކަންކޮޅުތަކުގަ ރަށްތަކަށް ފެނުގެ ހިދުމަތް ދެމުން ގެންދިޔަ. އަދި މީގެ އިތުރުން ތަޤިޔައްދީން މީލާދީން 15 ވަނަ ސައްތާގަ އީޖާދު ކުރެއްވި ހަ ސިލިންޑަރުލީ ފެން ޕަމްޕަކީ ވެސް ފާހަގަކޮށްލަންޖެހޭ އުފެއްދުމެއް. މީ އަލްޖަޒަރީގެ ދެ ސިލިންޑަރު ފެން ޕަމްޕާ ދާދި އެއްގޮތަށް އުފައްދާފައިވާ އުފެއްދުމެއް. މި ޕްރެޒެންޓޭޝަންގަ އަޅުގަނޑުމެން މި ބަލާލީ މުސްލިމް މެކޭނިކަލް އިންޖިނިއަރިންގެ ތެރެއިން މަޝްހޫރު ބައެއް މުސްލިމް މެކޭނިކަލް އިންވެންޓަރުންނާ މުސްލިމް ޢިލްމުވެރިންގެ މަޝްހޫރު ބައެއް މެކޭނިކަލް އީޖާދުތަކަށް. މި އީޖާދުތަކަށް ބަލާލުމުން އަޅުގަނޑުމެންނަށް ހާމަވެގެންދާ ހަގީގަތަކީ، މުސްލިމުން ދުނިޔެއަށް ދޫކޮށްދީފައިވާ ޢިލްމީ ހިދުމަތްތަކުގެ މަތިވެރިކަމާ، ދުނިޔެއަށް ދޫކޮށްދީފައިވާ އީޖާދުތަކާ ޓެކްނޮލޮޖީގެ މުހިއްމުކަން. މި އީޖާދުތަކާ ޢިލްމީ ހިދުމަތްތަކާ ނުލާ ދުނިޔެ އޮންނާނެ އަނދިރި ގޮތް އަންދާޒާ ނުކުރެވޭ، އެހެން ނޫންތޯ؟ ޝުކުރިއްޔާ. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތުހު. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على نبينا محمد وعلى آله وصحبه أجمعين. އާދެ، ފޯމްބްލޮކް ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅާދިން ވަރަށް ފުރިހަމަ ހުށަހެޅުމެއް. ހުރިހާ ކުދިންނަކީ ވެސް ވަރަށް ހުނަރުވެރި ކުދިންކަން ފާހަގަކުރެވިއްޖެ. ދެން ކުދިން ކޮށްފަ މިވާ މަސައްކަތަކީ ނުވަތަ މި މައުލޫމާތުތަކަކީ ފުދޭ ވަރެއްގެ ބޮޑު ރިސާޗެއް ކޮށްގެން ލިބޭނެ މައުލޫމާތުތަކެއް. އާންމު ގޮތެއްގަ މިކަހަލަ މައުލޫމާތުތައް އާންމުކޮށް އަހަރުމެންނަށް އެނގޭ ކަހަލަ މައުލޫމާތުތަކެއް ނޫން މީ. އެހެންނަމަވެސް މި ޕްރެޒެންޓޭޝަން އަޑުއަހާފަ އެނގިއްޖެ، މަގުމަތީގަ މި ދުވާ ކާރަކަށް ބެލި ކަމުގަ ވީނަމަވެސް، ރޭލު ދަގަނޑެއްގަ ދުވާ ޓްރެއިނަކަށް ބެލި ކަމުގަ ވީނަމަވެސް، ގޭގަ ހުންނަ ފެން ޕަމްޕަށް ބެލި ކަމުގަ ވީނަމަވެސް، މި ހުރިހާ އެއްޗެއްގެ ވެސް އަސްލު އީޖާދުކޮށްފައި ވަނީ މުސްލިމުންކަން. ދެން ވަރަށް ބޮޑަށް މި ކުދިން ހައިލައިޓް ކޮށްފި ގަޑިތަކުގެ ވާހަކަ. މުސްލިމް އިންވެންޓަރުން ވަރަށް ބޮޑަށް އެކި ޒާތްޒާތުގެ ގަޑިތައް ހެދުމަށްޓަކާ ވަރަށް ބޮޑަށް އިސްކަމެއް ދެއްވި. މައިގަނޑު މަޤްޞަދަކީ އިސްލާމް ދީނުގެ ފަސް ނަމާދު، ފަރުޟު ފަސް ނަމާދަކީ ވަރަށް މުހިއްމު އެއްޗެއް. އެހެންވީމަ، އެ ފަރުޟު ފަސް ނަމާދު އޭގެ ވަގުތުގަ ކުރުމަށްޓަކާ ވަރަށް ބޮޑަށް މުސްލިމުން އަހައްމިޔަތުކަން ދޭ. އެއީ ހަމަ ޒަމާނުއްސުރެ އެކަން ހިނގަމުން ދާ ގޮތް. އެހެން އެގޮތަށް. އެހެން ނަމަވެސް، އަހަރުމެންނަށް މިހާރު އެ ވަގުތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ކުރެވޭތޯ، މިހާރު ޑިޖިޓަލް ގަޑިތަކާ ނުވަތަ އަތުކުރި ގަޑިތަކާ ފޯނުގެ ވެސް ގަޑި އެބަ ހުރޭ. އެހެންވީމަ، އެ ގަޑިގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ކުރެވޭތޯ، ނުވަތަ އެ ވަގުތުގެ ބޭނުން އެންމެ ހެޔޮގޮތުގަ ކުރެވޭތޯ. މިހާރު ޓިކްޓޮކް ސްކްރޯލް ކޮށްލަން ވެގެން އިށީންނަން 1 ގަޑިއިރު، 2 ގަޑިއިރު، 3 ގަޑިއިރު ވެގެން ދާއިރު ވެސް ނޭނގެ. ކުރީ ޒަމާނުގަ ވެއްޖެއްޔާ މުޝްރިކުން ނުވަތަ ޣައިރު މުސްލިމުން، މުސްލިމުން ކޮންޓްރޯލް ކުރުމަށްޓަކާ އެމީހުން ކުރާ ކަމަކީ އިސްތިޢުމާރު ކުރުން. އިސްތިޢުމާރު ކުރުން. އެހެންނަމަވެސް މިހާރު އެމީހުން މުސްލިމުންގެ ސިކުނޑިތައް އިސްތިޢުމާރު ކޮށްލަނީ ޓެކްނޮލޮޖީގެ ވަސީލަތްތައް ބޭނުންކޮށްގެން. ޓިކްޓޮކްގަ ހުންނަ ވީޑިއޯތައް މިސާލަކަށް، އެ ވީޑިއޯއެއް ބަލާފި ކަމުގަ ވަނީ ނަމަ، އޭނަގެ އިންޓްރެސްޓް އެބަ އިނގޭ. ދެން އެ މީހަކަށް ދައްކާނެ އެކަހަލަ ވީޑިއޯތައް. ހަމަ ހުސް އިންޓްރެސްޓިން އެއްޗެހި. އެހެން ވަގުތު ވޭސްޓް ވެވެ މި ހުންނަނީ. އެހެންނަމަވެސް، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އާޚިރަތް ދުވަހުގަ ސުވާލު ކުރާނެ އޭނާގެ ވަގުތު ހޭދަކުރީ ކިހިނެއްތޯ؟ ދެން އަޅުގަނޑު ޖަވާބަކަށް ދޭނެ ކިހިނެއްތޯ؟ ޓިކްޓޮކް ސްކްރޯލް ކުރުމުގައި ނުވަތަ ސްނެޕް ކުރުމުގައި. މީ ހަމަ އަހަރުމެން މުޖުތަމަޢު ތެރޭގަ ހުރި ބޮޑެތި މައްސަލަތައް. މީގެ ސަބަބުން މި އިންވެންޓަރުންގެ ވާހަކަ މި ދެއްކީ. މީގެ ސަބަބުން މި އިންވެންޝަންތައް ނޫފެދި މިވަނީ މިހާރަކަށް އައިސް. އެއީ މީހުން މިވަނީ މި ޓެކްނޮލޮޖީގެ ތެރެއަށް ޣަރަގުވެފަ. އޭގެ ނާޖާއިޒް ބޭނުން ކުރާތީ. މިހާރު އަޅުގަނޑުމެން އަބަދުވެސް އަޑުއިވޭ ވާހަކައެއް، މިސާލަކަށް ފޭސްބުކްގެ ބާނީ، ނުވަތަ މި އަސްލު މި އެއްޗެހި، މި ސޯޝަލް މީޑިއާ ވަސީލަތްތައް މި އުފައްދާފަ ތިބި ބާނީ، އެމީހުންގެ ދަރިން މި އެއްޗެހި ބޭނުން ކުރުން މަނާ ކުރޭ. ކޮބާ؟ ކޮންމެސް ރީޒަނެއް އޮވެގެން އެއީ. އެހެންމާ އަހަރުމެން އެންމެން ވެސް މިކަމަށް ވިސްނާލަން ޖެހޭ. އަދި އަހަރުމެންގެ ވަގުތުތައް އެންމެ ހެޔޮގޮތުގަ ހޭދަކުރަން އެބަ ޖެހޭ. ދުޢާއަކީ އަޅުގަނޑުމެން އެންމެންނަކީ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އެންގެވި ގޮތަށް އަޅުގަނޑުމެންގެ ވަގުތުތައް ހޭދަކުރާ ބައެއްކަމުގެ ތައުފީޤް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ދެއްވުން. އާމީން. السلام عليكم ورحمة الله وبركاته. بسم الله الرحمن الرحيم. الحمد لله والصلاة والسلام على رسول الله وعلى آله وصحبه ومن تبعهم بإحسان إلى يوم الدين، أما بعد. السلام عليكم ورحمة الله وبركاته. އެހެންމަ ފުވައްމުލައް ސްކޫލްގެ ދަރިވަރުން ވަރަށް ފުރިހަމަޔަށް މި މައުޟޫޢަށް އިންސާފް ކޮށްދެއްވާފި. އެހެންމަ ހުރިހާ ދަރިވަރުންނަށް ވެސް އަޅުގަނޑު އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު އަދާކުރަން. ކޮންމެއަކަސް މެކޭނިކަލް އިންޖިނިއަރިންގ ދާއިރާއިން މި ވަރަށް ގިނަ ޚިދުމަތްތަކެއް މި އިންސާނިއްޔަތަށް ދޫކޮށްފައިވާ ބައެއްކަން އަޅުގަނޑުމެންނަށް އެނގިގެން ހިނގައްޖެ މުސްލިމުންނަކީ އެއީ. ދެން ސިވިލް އިންޖިނިއަރިންގ ދާއިރާ ބެލިޔަސް ހަމަ ދުނިޔެ އަޖާއިބު ކުރުވަނިވި މި ބޮޑެތި އުފެއްދުންތައް، ބޮޑެތި މި ބިނާތައް ބިނާކުރުމުގަ މުސްލިމުން އިސް ދައުރެއް ކުޅެފައިވޭ. އެގޮތުން ބަލާލާ ކަމުގަ ވަންޏާ މި ފަލަސްޠީނުގެ ބިމުގަ ޤުދުސްގަ އެވާ ޤުއްބަތުއް ޞަޚްރާ އަދި އޭގެ އިތުރަށް އަންދަލުސްގެ ބިމުގައިވާ އެއީ ގްރެނާޑާގައިވާ އަލް ހަމްރާ ޕެލެސް އަދި އޭގެ އިތުރަށް މި ޤުރުޠުބާގައިވާ މި ގްރޭޓް މޮސްކް އޮފް ކޮރޑޮބާ ނުވަތަ މި އަލް ޖާމިޢުލް ކަބީރް. އެހެންމަ މިފަދަ މި ވަރަށް ގިނަ މި ޚިދުމަތްތަކެއް މުސްލިމުން ވަނީ މި ސިވިލް އިންޖިނިއަރިންގ ދާއިރާއިން ވެސް ހަމަ އެގޮތަށް އިންސާނިއްޔަތަށް ދޫކުރައްވާފަ. ދެން ކޮންމެއަކަސް މި މުސްލިމުން މި ހުރިހާ ދާއިރާއަކުން ކުރިއަރާގެން ދިޔައީ ﷲގެ ފޮތުގަ ހިފެހެއްޓުމުގެ ސަބަބުން. އެހެންމަ ﷲގެ ފޮތާ މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ސުންނަތާ އެއްގޮތަށް ޢަމަލު ކުރެއްވުމުގެ ސަބަބުން. އެގޮތުން މުސްލިމުންގެ ރަން ޒަމާން އޭގެ ފެށުން ދަނީ އެންމެ ހެޔޮ ތިން ގަރުނުގެ ތެރެއަށް. އެގޮތުން ހަމަ އެނގެން މި ތާރީޚަށް ބަލާއިރު އެނގެން ހަގީގަތެއް އެއީ އެންމެ ފުރަތަމަ ލެޓިން ބަހަށް ތަރުޖަމާ ކުރެވުނީ އެއީ ތާބިޢީ ބޭކަލެއް ކަމުގައިވާ ޚާލިދު ބިން ޔަޒީދު ބިން މުޢާވިޔާގެ ފޮތެއްކަން. އެހެންމަ އެގޮތަށް އެ ތާރީޚު އެބަ ދިމާވޭ. ދެން އެ ދުވަސްވަރުން ފެށިގެން ހަމަ މުސްލިމުންގެ ފޮތްތައް ލިޔެވެމުން ދިޔަ، އެއީ އެ ފޮތްތައް ތަރުޖަމާ ކުރެވެމުން ދިޔަ ލެޓިން ބަހަށް. ދެން އޭގެ ސަބަބުން ހަމަ ޔޫރަޕްގެ މީހުން އެމީހުންގެ މި ތަހުޒީބްގެ މި އާ ޒަމާން ކަމުގަ ބަލާ ރެނައިސެންސްގެ ޒަމާނަށް އަލިވިލިގެން ދިޔައީ. އެހެންމަ އެ ފޮތްތަކުގެ އަލީގަ އެމީހުން ކުރި ދިރާސާތަކުގެ ސަބަބުން. ދެން މުސްލިމުން 13 ވަނަ ގަރުނުގެ ފަހުކޮޅުން ފަށާގެން މި ޢިލްމީ މައިދާނުގަ ދަށަށް ދާން ފެށީ. އެއީ ހަމަ ފާހަގަކުރެވޭ އެ ދުވަސްވަރު މި މުސްލިމުންގެ ތެރޭގަ ދީނާ ޚިލާފު ކަންކަން ފެތުރިގެން ދިޔުމާ، ދީނާ ދުރުހެލިވުމުގެ ސަބަބުންކަން. އެހެންމަ ﷲ ތަޢާލާ ކީރިތި ޤުރުއާނުގަ އާލު ޢިމްރާން ސޫރަތުގެ 190 ވަނަ އާޔަތުގަ އަންގަވާފަ ވަނީ، إن في خلق السماوات والأرض واختلاف الليل والنهار لآيات لأولي الألباب. އެހެންމަ އެ އާޔަތުގަ އަންގަވާފަ ވަނީ ހަމަކަށަވަރުން އުޑުތަކާ ބިން ހެއްދެވުމާ، އަދި ރޭދުވާ ތަފާތު ކުރެއްވުމުގަ ބުއްދީގެ އަހުލުވެރިންނަށް ހެކިތަކެއްވެޔޭ. އަދި ހަމަ އޭގެ އިތުރަށް މި އިންޖިނިއަރިން ދާއިރާއާ ހަމަ ގުޅޭ އާޔަތެއް އެއީ، މި ޤަމަރު ސޫރަތުގެ 49 ވަނަ އާޔަތުގަ މި ﷲ ވަޙީކުރައްވާފަ ވަނީ، إنا كل شيء خلقناه بقدر. ހަމަކަށަވަރުން ތިމަން އިލާހު މި ކޮންމެ އެއްޗެއް ވެސް ހައްދަވާފަ ވަނީ ކަނޑައެޅިފައިވާ ވަކި މިންވަރަކަށޭ. އެހެންމަ މުސްލިމް ޢިލްމުވެރިން މިފަދަ ހެކިތަކުގެ އަލީގާ ވިސްނާ ފިކުރު ކުރަން ފެށީ، ކޮންމެ އެއްޗެއްގާ މިންވަރެއް ﷲ ލައްވާފަ އެބަވެޔޭ، މެޝަރމަންޓްތަކެއް ލައްވާފަ އެބަވެޔޭ، އޭގެ ވެލިއުސްތަކެއް އެބަވެޔޭ. ދެން ހަމަ އެގޮތަށް ކުރި ދިރާސާތަކުގެ ނަތީޖާ ގޮތުން މުސްލިމުން ކުރިއަރާގެން ދިޔައީ. ދެން ހަމަ މިފަދަ އެތައް ގިނަގުނަ އީޖާދުތަކެއް އަދި އޭގެ އިތުރަށް މި އިންސާނިއްޔަތު މި އަދިއަދަށް ދާންދެން މި މުޅި އިންސާނިއްޔަތު ޤަބޫލުކުރާ ވަރުގަދަ ބިނާތަކެއް އެއީ، މި ޒަމާނުގެ ފެންވަރުގާ ވެސް ހަމަ ފާހަގަކޮށްލެވޭ ބޮޑެތި ރީތި ބިނާތައް އެއީ. ދެން އެހެން އަޅުގަނޑު މި ދައްކަނީ ބިނާތަކާ ގަނޑުވަރުތަކުގެ ވާހަކަ. ދެން މި ކުދިން ހަމަ ގޮތަށް އެކި ބަގީޗާތަކަށް ފެންދޭ މި ވަސީލަތްތަކާ އަދި ބަގީޗާތަކުގެ ވާހަކަ ދައްކާފަ. އެހެން އަޅުގަނޑުމެން ތަދައްބުރު ކުރަންވީ މިކަންކަމާ ބެހޭ ގޮތުން. އެގޮތުން މާތް ނަބިއްޔާ ޞައްލައްލާހު ޢަލައިހި ވަސައްލަމްގެ ޙަދީޘްފުޅުތަކުގަ އަންގަވާފަ އެބަވޭ، އަޅުގަނޑުމެންނަށް މި ސުވަރުގޭގަ ގަނޑުވަރުތައް ބިނާ ކުރެވޭނެ ކަމަށް، އަދި ސުވަރުގޭގަ ވެސް މި ބަގީޗާތައް ހެއްދޭނެ ކަމަށް. އެހެން އަޅުގަނޑުމެން އެ ހިތްވަރުގަ، އެ އަޒުމުގަ، މުސްލިމް ޢިލްމުވެރިން ވެސް ކޮންމެއަކަސް ހަމަ ޤުރުއާނާ ސުންނަތުގެ އަލީގަ އެ ކުރެއްވި ދިރާސާތަކުގެ އަލީގަ އެ ކުރިއަރާގެން ދިޔައީ. އެހެން އަޅުގަނޑުމެން ވެސް ބަލަންވީ މި ދުނިޔޭގަ ތިބެގެން ވެސް، ސުބްޙާނަﷲ، އަލްޙަމްދުލިއްލާހް، ލާ އިލާހަ އިއްލައްލާހް، އައްލާހު އަކްބަރު، މިން ކޮންމެ ކަލިމައަކާއެކުގަ އެބަ ހެއްދޭ ސުވަރުގޭގަ ގަހެއް އެމީހަކަށް. އަދި މިން ކޮންމެ ކަލިމައަކީ އެއީ އެމީހަކަށްޓަކާ 10 ފާފަ ފުއްސެވި، 20 ފާފަ ފުއްސެވި، އިނގޭތޯ، 20 ފާފަ ފުއްސެވި އަދި 20 ހެޔޮކަން އިތުރުވެގެންދާ މި ކަލިމަތަކެއް އެންމެ ފަހަރަކު މިން ކަލިމަ ކިޔާލާފިކަމުގަ ވާނަމަ. ދެން އަދި ހަމަ ވަރަށް ގިނަ އެގޮތަށް ހެޔޮކަންތައް ވާރިދުވެގެން އައިސްފަ އެބަވޭ. މީގެ އިތުރަށް މި ސުވަރުގޭގަ ގަނޑުވަރު ބިނާ ކުރެވޭނެ ކަންކަން އެބަހުރި އަންގަވާފަ ދީނުގަ ފަސޭހައިން ބިނާ ކުރެވޭނެ ގޮތްތައް. އެއީ މި ޤުލް ހުވައްލާހު އަޙަދް އެ ސޫރަ 10 ފަހަރު ކިޔަވާފިކަމުގަ ވާނަމަ، ހަމަ އެއީ ޝޭޚް އަލްބާނީ ވިދާޅުވަނީ ޞައްޙަ ޙަދީޘްފުޅެކޭ. އެ ޙަދީޘްފުޅުން އެނގިގެންދޭ 10 ފަހަރު ޤުލް ހުވައްލާހު އަޙަދް ކިޔަވާފިކަމުގަ ވާނަމަ ސުވަރުގޭގަ ގަނޑުވަރެއް ބިނާ ކުރެވޭނެ. އެގޮތަށް މި އެބަހުރި ހަމަ އަދި އިތުރު ކަންކަން ވެސް އެއީ ދުވާލަކު ރަވާތިބު ސުންނަތުގެ 12 ރަކުޢަތް ކުރުން ފަދަ. އެހެން ގޮސް ހަމަ ސުވަރުގޭގަ އަޅުގަނޑުމެންނަށް ގަނޑުވަރު ބިނާ ކުރެވޭނެ ވަރަށް ގިނަ ކަންކަން އެބަހުރި އަންގަވާފަ. ދެން އެގޮތަށް މި ފާލަމެއްގެ ވާހަކަ އެބަ އަންގަވާ އަޅުގަނޑުމެން ޖެހޭ ޞިރާޠު މަގު ހުރަސް ކުރަން. އަދި އަޅުގަނޑުމެން ޖެހޭ މި ސުވަރުގެއާ ނަރަކަޔާ ދެމެދުގަވާ ފާލަން ޖިސްރު އެ ކިޔޭ ފާލަން ހުރަސް ކުރަން އަޅުގަނޑުމެން ޖެހޭ. އެމަ މި ތަންތަނުގަ އަލިކަމެއް ލިބޭނެ މުހިއްމު ދުޢާއެއްވެސް އަޅުގަނޑުމެންނަށް އެބަ މާތް ނަބިއްޔާ އަންގަވާ ދެއްވާފަ ގޮތުން ކޮންމެ ނަމާދެއްގެ ފަހުން، الله أكبر كبيرا عدد الشفع والوتر وكلمات الله التامات الطيبات المباركات. އަދި لا إله إلا الله عدد الشفع والوتر وكلمات الله التامات الطيبات المباركات. މިފަދައިން ތިން ފަހަރު ކިޔާފިކަމުގަ ވާނަމަ، އެއީ އަލިކަމެއް ކަމުގަ ލައްވާނެޔޭ އެމީހެއްގެ ގަބުރުގަވެސް އަދި މި ޞިރާޠު މަގު މަތީގަވެސް އަދި އެއަށްފަހު ޖިސްރު މަތީގަވެސް އެމީހަކު ސުވަރުގެ ވައްދަވާފުމަށް ދާނެ. އެހެންމަ އަޅުގަނޑުމެން ކޮންމެއަކަސް މި ތަދައްބުރު ކުރުމުގެ ތެރެއިން ހަމަ އަޅުގަނޑުމެންނަށް މި ވިސްނިދާނެ ދާއިރާތައް މިހިރީވެސް އެގޮތަށް މި ޤުރުއާނާ ސުންނަތުގަވާ ހަމަ ބިނާތަކާ ގުޅޭ ދާއިރާތަކުން އަދި މި އީޖާދުތައް މި ކުރެވޭ ހަމަ އެ އެއްޗިއްސާ ގުޅޭ. އަދި މި ދެން އަޅުގަނޑުމެން ހަނދާން ކުރަންވީ ސުވަރުގެ ކަން އެއީ އެންމެ މޮޅު އާޓިސްޓް އަދި އެންމެ މޮޅު އިންޖިނޭރ އެއީ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ މި މުއުމިނުންނަށްޓަކާ އާޚިރަތަށް މި ތައްޔާރު ކުރައްވާފައިވާ މި ހެޔޮ ޖަޒާ. އެހެންމަ މި މުސްލިމުންނަށް އާޚިރަތުގެ ގޯތި އަދި މާ ފުރިހަމަ. އެގޮތަށް އަޅުގަނޑުމެން ވިސްނަންވީ އެތާނގެ ދަށުން ކޯރުތައް ހިނގަ ހިނގާ ހުންނަ. އެހެންމަ جنات تجري من تحتها الأنهار ޤުރުއާނުގައި ވަނީ އެތާނގެ ދަށުން ކޯރުތައް ހިނގަ ހިނގާ ހުންނަ. އެގޮތަށް މި ކުދިން ވެސް ހުށަހަޅާ ދެއްވާފި އެގޮތަށް ވަރަށް ރީތި މި ގޮތްގޮތަށް ފެން ދެމިގެންދާ ކަހަލަ ބަގީޗާތަކާ މި ތަންތަން އެގޮތަށް އީޖާދު ކުރެވޭ ވާހަކަ. އެހެންމަ އަޅުގަނޑުމެން ތައްޔާރުވާންވީ އާޚިރަތުގެ ގޯއްޗަށް އެގޮތަށް ހަމަ ޒިކުރު ކުރުން ގިނަ ކުރަންވީ އަދި އެގޮތަށް މިފަދަ މަތިވެރި ނިޢުމަތްތައް ލިބޭނެ ކަމަށް އަންގަވާފައިވާ މި ޢަމަލުތަކުގަ އަޅުގަނޑުމެން ހިފަންވީ. ދުޢާއަކީ ﷲ ތަޢާލާ އަޅުގަނޑުމެން އެންމެންނަށް ވެސް މިކަމުގެ ހެޔޮ ތައުފީޤް މިންވަރު ކުރެއްވުން. އަދި އަޅުގަނޑުމެން އެންމެންނަށް ވެސް ދެ ދުނިޔޭގެ ކާމިޔާބާ ފަލާޙް މިންވަރު ކުރެއްވުން. އެހެންމަ މި ކޮންމެއަކަސް މި ބަރަކާތްތެރި މައްސަރުގަ މި ﷲ މަތިން ހަނދުމަކޮށް، ތަދައްބުރުކޮށް، މި ޢިލްމު އުނގެނި، އެހެންމަ އާކަންކަން ދަސްކޮށް، މި ޝަރުޢީ ޢިލްމާ ގުޅިފައިވާ ދާއިރާތައް އެހެންމަ އިސްލާމުންގެ މި ޚިދުމަތް ދިރާސާކުރުން މި ވަރަށް މުހިއްމު ކަމެއް. އެހެންމަ މި ކުދިން އަޅުގަނޑުމެންނަށް ޓަކާ މި ދޫކުރެއްވި އަގުހުރި ޚިދުމަތަށް އިޚްލާޞްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ހުރިހާ ދަރިވަރުން ވެސް މި ހުރިހާ ގޮތަކުން ވެސް ކާމިޔާބާ ފަލާޙް މިންވަރު ކުރައްވާށި. އާމީން. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު. އާދެ، މި ވަރަށް ހަމަ ފުރިހަމަ ހުށައެޅުމެއް އެ ހުށަހަޅާދިނީ ހުރިހާ ދަރިވަރުން ވެސް. އެ ހުށައެޅުންތައް ދަރިވަރުން ހުށަހަޅާދިންއިރުގަ ހަގީގަތުގަ ހަމަ ހިތަށް އެރި އެއްޗަކީ، ހަގީގަތުގަ އަޅުގަނޑުމެންގެ މި ޒަމާނުގަ މި ކުރާ ކަމަކީ، ހަމައެކަނި އެ ޢިލްމުވެރިން ކުރައްވާފަ ހުރި މަސައްކަތްޕުޅުތައް ޒަމާނީ ވުން ފިޔަވާ، މާނަ ޒަމާނީ މި ހަގީގަތުގަ ވުމޭ މި އަންނަ ތަފާތަކީ މި. މިސާލަކަށް ގަޑި އެއްޗެހި ވެސް އަޅުގަނޑުމެންގެ ޒަމާނަށް ވާގޮތުން، ޒަމާނީ ގޮތުން އެ ވާ ފަސޭހައެއްގެ ތެރެއިން އެ އާސްފާވާ ގޮތެއްގެ ތެރެއިން އަސްލު ތަފާތުތަކެކޭ އާސްފަ މިވަނީ. އެގޮތަށް ބަލާލާއިރުގަ އަދި ރޮބޮޓުގެ ވާހަކަ ވެސް ބަޔާންވެ ހިނގައްޖެ. އަދި އެފަދައިން ފެން ޕަމްޕާ މި އެއްޗެހީގެ ވާހަކަ ވެސް ވަރަށް ރަނގަޅަށް ބަޔާންވެ ހިނގައްޖެ. އެހެންވީމަ އަޅުގަނޑުމެން އެނގޭ ކަމަކީ ނިކަން އަޅުގަނޑުމެން ވިސްނާލަންވީ އެއީ މީގެ އެ ދަރިވަރުން އެ ހުށަހަޅާދިނީ ގާތްގަނޑަކަށް މީގެ 1000 ނުވަތަ މި 1000 ވަރަކަށް އަހަރު ކުރީގެ ވާހަކަތަކެއް. އިސްލާމީ ޢިލްމުވެރިން ކޮށްދެއްވާފަހުރި މަސައްކަތްޕުޅުތައް. މި އަޅުގަނޑު ވިސްނާލަންވީ އެ ދުވަސްވަރަކީ އެއީ ހަގީގަތުގަ މިއަދު މާނަ ޔޫރަޕާ އަދި އެފަދައިން އެނޫންވެސް އެފަދަ ގައުމުތައް ޖާހިލިއްޔަތުގެ އަސްލު ނިދިން އެބައިމީހުން އަސްލު ނިދާފަ ހުރި ދުވަސްވަރުތަކެއް. އެބައިމީހުންނަށް މި ކަންކަމުގެ ތަރައްގީތައް މި ލިބިފަވަނީ މި ވޭތުވެދިޔަ ގާތްގަނޑަކަށް 200 ނުވަތަ 300 ވަރަކަށް އަހަރު ތެރޭގައި ބުނުމަކީ ހަގީގަތުގަ ދޮގަކަށް ނުވާނެ. އެހެން ވެއްޖެ ކަމުގަ ވަނީ އަޅުގަނޑު ވިސްނާލަންވީ މުސްލިމުން މީގެ 1000 ކުރިން، 1000 އަހަރު ކުރިން މި މަސައްކަތްޕުޅުތައް ކޮށްދެއްވާފަ ވާ އިރުގަ އެ މުސްލިމުންގެ އަތްޕުޅުގަ މުސްލިމުން އެގޮތުގަ ތިބެ އަތުވެއްޖެ ކަމުގަ ވަނީނަމަ، ހަގީގަތުގަ މިއަދު ދުނިޔެ އަޅުގަނޑުމެން މިއޮތް މި ފެންނަ ދުނިޔެއަށްވުރެން ވެސް ހަގީގަތުގަ ޓެކްނޮލޮޖީއާ ކުރިއެރުމާ މިކަންކަމު ގޮތުން ކުރިއަށް ގެންދާނެ ކަމަކީ އެއީ ހަގީގަތުގަސް ޝައްކެއް އޮތް ކަމެއް ނޫން އެކި. އެހެން ނަމަވެސް، މުސްލިމުންގެ ތެރެއަށް މުސްލިމުންގެ ދީނާ އަދި މުސްލިމުން އެބައިމީހުންގެ ދީނާ ދުރުވެ، ކުޅިވަރާ މަޖަލާ ސަކަރާތުގެ ތެރެއަށް މުސްލިމުން ވެއްޓުމުގެ ސަބަބުން އެކަންކަން ބީވަމުން ބީވަމުން ގޮސް، އެންމެ ފަހުން މުސްލިމުންގެ އަތުން މި ފަދަ ދުނިޔެވީ އެފަދަ ޢިލްމުތައް މިވަނީ ބީވެގެން ގޮސްފަ، ނުވަތަ އޭގެ ތެރެއިން ބޮޑު ބައެއް މިވަނީ އަޅުގަނޑުމެން އަތުން ގޮސްފަ. އެހެންވީމާ، އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ ކުރަން އަޅުގަނޑުމެން އެނގޭ ކަމަކީ މީ، އަޅުގަނޑުމެން ދެނެގަންނަން ޖެހޭ މުހިންމު ނުކުތާއަކީ މީ، މިކަންކަމުގެ ތެރެއިން އަޅުގަނޑުމެން މުސްލިމުން މަސައްކަތް ކުރަންވީ، އަދިވެސް އަޅުގަނޑުމެންގެ ދީނުގަ އަޅުގަނޑުމެން ސާބިތު ވެއްޖެ ކަމުގަ ވަނީނަމަ، ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް ދުނިޔެއާ އާޚިރަތް ބާއްޖަވެރި ކޮށްދެއްވަވާނެ ކަމުގެ ރިވެތި ލާމަސީލު ނަމޫނާއަކީ އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް ފެނިގެން ގޮސްފަ އާދެ މި ވަނީ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ބަޔާން ކުރައްވާފަ ފަދައިން ގައުމެއްގެ ނުވަތަ ބަޔަކު ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަޤްވާވެރި ވެއްޖެ ކަމުގަ ވަނީނަމަ، އެކަލާނގެ ބަރަކާތުގެ ދޮރުތައް، މާނައަކީ ދުނިޔެވީ ގޮތުން ވެސް އަދި އުޚްރަވީ ގޮތުން ވެސް އެބައިމީހުންނަށް ހެޔޮކަމާ ބާއްޖަވެރިކަން ހޯދާނެ މަގުތައް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ތަނަވަސް ކޮށްދެއްވަވާނެ ކަމުގެ ވަޢުދުފުޅުގެ ތެދުކަން އަސްލު ހަގީގަތުގަ އަޅުގަނޑުމެންނަށް މި ޕްރޮގްރާމްގެ ތެރެއިން ވެސް ވަރަށް ބޮޑަށް އެނގިގެން ހިނގައްޖެ. އަދި ހުރިހާ ދަރިވަރުންނަށް ހަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ތި ހުށަހަޅާދިން ހުށަހެޅުންތަކަށް. މި ކަންކަމަކީ މީ އަޅުގަނޑުމެންގެ ތެރެއިން ހަމަ ގިނަ ބޭފުޅުންނަށް ހަގީގަތުގަ ނޭނގި ހުރި ވަރަށް ގިނަ މަޢުލޫމާތުތަކެއް މި އެދަރިވަރުން ހުށަހަޅާދިނީ. ރޭގަ ބަޔާންވެ ދިޔަ ގޮތަށް އަޅުގަނޑުމެންނާ އެ ޢިލްމުވެރިންނާ ދޭތެރޭގަ ލެވިފަވާ ހުރަސްތަކެއްގެ ސަބަބުން އަޅުގަނޑުމެންނަށް ހަގީގަތުގަ މުސްލިމު ޢިލްމުވެރިން ކޮށްދެއްވާފަ ހުރި މަސައްކަތްޕުޅުތައް ނޭނގެނީ. އެއީ ހަގީގަތުގަ އަޅުގަނޑުމެން، އަޅުގަނޑުމެންގެ ދީނާ ދުރުވެ، ޢަރަބި ބަހާ މާނައަކީ އެބޭފުޅުންގެ ބަހުރުވަޔާ އަޅުގަނޑުމެން ދުރަށް ދެވިފަވާ ވުމުގެ ސަބަބުން އަދި ޢަރަބި ބަހާ އަޅުގަނޑުމެން ދުރުވެގެން ދިޔުމުގެ ސަބަބުން އެބޭކަލުންގެ ފޮތްތަކަށް ރުޖޫޢަވެ، ދިރާސާކޮށް ހެދުމުގެ މަގު އަޅުގަނޑުމެންނަށް ކޮންމެސް ވަރަކަށް މިވަނީ ބަންދުވެފަ. ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އެފަދަ ބަދަލުތަކެއް ނުވަތަ އެފަދަ ތަރައްގީތަކެއް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ އަޅުގަނޑުމެންނަށް އިތުރަށް ދެއްވަވާ، އަޅުގަނޑުމެންނަކީ ޢިލްމީ ގޮތުން ޤާބިލު ކުރިއަރާފަވާ ބައެއް ގޮތުގަ ﷲ ސުބްޙާނަހޫ ވަތަޢާލާ ލައްވަވާށި. ފުވައްމުލައް ސްކޫލްގެ މި ހުނަރުވެރި ދަރިވަރުންގެ ހުށަހެޅުން ވަރަށް ވެސް ފުރިހަމަ އެހެންނޫންތޯ؟ އެހެންކަމުން އަދިވެސް އެއްފަހަރު ހަމަ ހުރިހާ ދަރިވަރުންނަށް ހޫނު ތަރުހީބުގެ އަތްތިލަބަޑިއެއް ދެއްވުން އެދެން. މިހާ ހިސާބުން އަޅުމެން މި ފޯރަމް ދުރާ ގާތުން ފޭސްބުކް މެދުވެރިކޮށް އަދި މިތަނަށް ވަޑައިގެން ބެއްލެވި ހުރިހާ ބޭފުޅުންގެ ތެރެއިން އެއްވެސް ބޭފުޅަކު ހިޔާލެއް ނުވަތަ ޝުޢޫރެއް ފާޅުކުރައްވަން ބޭނުންފުޅުވާނަމަ އެ ފުރުސަތު ހުޅުވާލަން. މާދަމާ ރޭވެސް ހަމަ މި ފޯރަމްގެ އިތުރު ސިލްސިލާ އިތުރު އެޕިސޯޑެއް ކުރިއަށްދާނެ. މާދަމާ ރޭ ފޯރަމް ހުށަހަޅާދޭނީ ޒިކުރާ ސްކޫލްގެ ދަރިވަރުން. ޒިކުރާ ސްކޫލްގެ ދަރިވަރުން ހުށަހަޅާދޭ ފޯރަމްގެ މައުޟޫޢަކީ ހިސާބުގެ ޢިލްމު ނުވަތަ މެތަމެޓިކްސް. މާދަމާ ރޭ ހަމަ 9:03ގަ މި ފޯރަމް މި ހޯލްގަ ކުރިއަށްދާނެ. ހުރިހާ ބޭފުޅުންވެސް މާދަމާ ރޭގެ ފޯރަމަށް ދަޢުވަތު އަރުވަމުން މިރޭގެ ފޯރަމް ނިންމާލާ ވަކިވެލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲ ވަބަރަކާތުހު.